คนที่ได้ฟัง ได้รับการฟังธรรมเท่านั้น จั่งสิสามารถเปรียบเทียบแยกแยะตามความเป็นจริงได้ ตะกี้เฮาบ่ได้รู้จักหยัง ตั้งแต่เฮาบ่ได้ฟังธรรม ตื่น ตั้งแต่น้อยจนใหญ่ จนว่าได้เมียได้ลูกพู้นล่ะ ก็ยังบ่ทันได้คิดพ้ออยู่เด้ว่าเจ้าของจักสิเกิดตายเป็นหยังเนาะ มีแต่ตื่นขึ้น มีแต่ขี้หาเงิน อยากได้ อยากดำ อยากร่ำ อยากรวยอย่างเดียวเนาะ เห็นบ่ แท็กซี่ มึงเคยคิดสิไปนิพพานจักเทื่ออยู่บ่ แต่มึงเกิดมาพุ้น บ่มี จักเป็นจั่งใด พ่อกับแม่ก็บ่สอนจักเทื่อเด้เรื่องนิพพานเนาะ ใหญ่ขึ้นไปเป็นพระอรหันต์ให้แม่ได้เด้อหล่านี่ บ่มีผู้ใดว่าเด้เนาะ ไปนิพพานเด้อลูก เป็นที่พึ่งของหมู่สัตว์นี่เด้อ นี่บ่มี เห็นบ่พุ้น เขาได้เป็นเจ้าเป็นนายโลด เห็นบ่เขาร่ำเขารวยนี่ เบิ่งเถาะนะ มึงมานอนตายขี้คร้านอยู่นี่บ่ ว่าเด้เนาะ อีหลีนี่แหละ แต่จั่งหนึ่งก็ว่าไปเอาผัวฝรั่งพุ้น ว่าเด้ อีใดดำๆ แน่ ไปเอาผัวนิโกพุ้นก็คือบ่ว่าเนาะ ไปเอาผัวเขมรในเด้อหล่าก็บ่ว่า แม่นบ่ ผีบ้า จั่งซั้นแหล้ว มันแต่ความทรงจำเก่าๆ จั่งซั้น